마니입니다. 오늘은 구름이 동동 떠다니는 키보드 키캡을 만들어 볼 거예요. 양발 젤리 키캡을 만든 이후로 오랜만에 레진으로 키캡 만드는 영상을 가지고 왔습니다. 이 키캡 몰드가 생각보다 굉장히 좀 다루기 까다로운 편이라 가지고 오늘 한번 조심스럽게 작업을 해보겠습니다. 우선 키캡을 제작하기 전에 구름 모양을 한번 만들어 보겠습니다. 저는 아이클레이의 스노우 매직 클레이를 사용을 할 거예요. 이 정도만 있어도 충분히 많은 구름을 만들 수 있습니다. 이 점토는 천사 점토와 같은 재질의 점토입니다. 점토로 구름을 만드는 방법은 굉장히 간단합니다. 그냥 이런 점토에 이쑤시개로 살살살살 점토를 분리를 해주세요. 평평하지 않게 불규칙적인 모양이 되도록 이쑤시개로 점토를 긁어줍니다. 그럼 이런 식으로 작은 구름 미니어처 모형이 완성돼요. 구름을 잔뜩 한번 생성을 해보겠습니다. 자, 이렇게 수많은 미니 구름들이 생성이 되었으면은 이 상태로 하루 정도 점토들을 말려주겠습니다. 점토가 잘 말랐습니다. 이 상태에서 구름이 좀 너무 크다 싶으면은 이렇게 한번 찢어서 잘게 부숴도 괜찮습니다. 자, 그러면 이제 키캡을 한번 만들어 볼게요. 오늘은 스페이스바랑 컨트롤 키 사이즈랑 작은 키 2개 이렇게 사이즈를 만들어 볼 거예요. 과연 다 성공할지는 잘 모르겠어요. 일단은 작은 거 2개 먼저 한번 제작을 해볼까요? 우선 키캡 몰드에 UV 레진을 1단으로 아주 얇게 깔아줍니다. 이 상태로 3분 경화시켜줍니다. 그 다음에 구름을 한번 코팅을 해줘야 돼요. UV 레진에 구름 모형들을 묻혀서 한번 코팅을 해줍니다. 이렇게 한번 코팅을 해주는 이유는 나중에 레진에 넣었을 때 기포가 생기는 것을 최소화하기 위해서 이렇게 레진으로 한번 코팅을 해주는 거예요. 이 상태로 3분 동안 구름 경화시켜주세요. 자, 이제 그 다음에 다시 UV 레진을 조금씩 넣어서 골고루 또 묻혀준 다음 구름 미니어처를 1단 먼저 깔아줍니다. 이렇게 생긴 키캡 부품 파츠를 나중에 넣어줘야 되기 때문에 너무 높은 높이의 구름은 넣지 말아주세요. 이 상태로 3분 경화시킵니다. 두 번째 레이어를 똑같이 깔아주겠습니다. 경화를 기다리면서 이렇게 생긴 부품이 되어줄 이 키캡 몰드의 부품 부분을 만들어 주겠습니다. UV 레진을 이 틈 사이에 이쑤시개로 잘 흘려서 넣어주세요. 기포가 생기지 않도록 조심조심 조금씩 넣어줍니다. 이 상태로 3분간 먼저 경화시켜주세요. 구름 레이어가 완성되었으면은 이제 하늘 색깔을 넣어주도록 하겠습니다. UV 레진에 울트라마린 색상이랑 보라색 색상으로 한번 하늘을 표현을 해줄게요. 2방울 정도 넣고 색깔이 진하니까 1방울.
다음에 부어주기 전에 겉에 틀 부분에는 색깔이 안 들어가야 좀 깔끔해가지고 끝부분에는 UV 레진을 한번, 투명색 UV 레진을 한번 둘러주겠습니다. 그 다음에 이 가운데 부분부터 각각 색깔을 부어줄게요. 그 다음에 라이터로 큰 기포를 날려주세요. 그리고 경화시킨 부품 몰드를 위에 살짝 덮어주겠습니다. 이 부분에서 또 삑사리가 나기가 쉬운데 저는 오히려 살짝 넘쳐도 괜찮으니까 아예 이게 정사각형에 딱 맞게 되는 게 잘 맞더라고요. 이 상태로 3분간 경화시킵니다. 이거는 뒷면 뒤집어서도 한 번 더 경화시켜주세요. 드디어 경화가 완료되었습니다. 예쁘게 되었을지 엄청 떨리네요. 짠! 일단 뒷부분은 양호합니다. 오, 괜찮아요. 제 앞도 짜잔! 오, 귀여워. 완전 귀엽죠? 입체적인 구름 키보드가 완성되었어요. 이렇게 튀어나온 부분들은 1차로 니퍼로 잘라준 다음에 2차로 사포질 해줍니다. 그러면 짠! 이렇게 구름 동동 키캡이 완성됩니다. 이렇게 긴 스페이드 바를 만들어 보도록 하겠습니다. 이 스페이드 바는 이런 식으로 캡이 3개가 들어가야 돼서 위치를 맞추기가 굉장히 어려울 것 같아요. 그래서 저도 실패할 수 있지만 한번 최선을 다해 제작을 해보겠습니다. UV 레진을 1단을 아주 얇게 뿌려주겠습니다. 스페이스바에는 여기엔 지금 5개 있는데 스페이스바에는 3개의 부품이 필요하기 때문에 이 부품 3개와 컨트롤 키 부품 하나 이렇게 만들어 주겠습니다. 스페이스바와 컨트롤 키에는 파란색과 분홍색으로 하늘을 표현을 해주겠습니다. 자, 이제 스페이스바와 컨트롤 키도 한번 활용해 보겠습니다. 짠!
짠. 짠. 스페이스반 역시 우려대로 조금 망한 것 같은데? 일단 앞모습부터. 짜잔! 오, 살짝 휘었는데 UV 레진이라 열을 받아서 살짝 휘었지만 이렇게 다시 펴주면은 되죠? 오, 아 이게 색깔이 이게 예쁘네요. 엄청 맑은 하늘이 완성됐습니다. 얘는 지금 키보드에 잘 들어갈지 살짝 걱정이 되네요. 그래도 이거 자체는 굉장히 예쁩니다. 그럼 컨트롤 키도 볼까요? 짠! 오! 짜잔! 오! 살짝 분홍색이 조금 연하게 되긴 했지만 되게 핑크빛 하늘에 귀여운 구름 동동 키캡이 완성되었네요. 헉, 귀엽다. 이것도 사포질 진행해줄게요. 짠! 이렇게 오늘의 구름 동동 키캡 완성입니다. 아, 키캡은 사실 깔끔하게 만들기가 진짜 어려운 것 같아요. 그래도 이 정도면은 저도 꽤 만족스러운 것 같습니다. 자, 이제 키보드 키캡을 껴보겠습니다. 이렇게 생긴 키캡 제거기를 사용을 해서 이렇게 교환하고 싶은 키캡을 빼주겠습니다. 이렇게 키 그리고 위에 한 4개 정도 빼볼게요. 제가 만든 2가지 색깔까지 추가로 껴보겠습니다. 오! 예쁜데요? 알트키. 지금 보니까 알트키랑 스페이스바는 좀 망했어요. 그래서 이거 잘 안 들어갈 것 같아요. 아, 역시 잘 안 들어감. 그래도 여러분들한테 보여드리려고 한번 껴보겠습니다. 이게 최대인 것 같아요. 껴지지 않습니다. 다시 만들어야 될 것 같아요. 어쨌든 이런 식으로 겉보기에는 굉장히 예쁘죠? 예쁜데요? 뭔가 하나하나 있을 때보다 확실히 키보드에 꼈을 때가 확실히 예쁜 것 같습니다. 이렇게 누르면 원래 이렇게 빛도 이렇게 들어오고 예쁘죠? 키보드 스페이스바는 좀 망했지만 얘는 지금 색깔이 빨간색이라서 별로 안 예쁜데 이 위에가 지금 파란색이거든요? 이 위에 한번 낀 거 보여드릴게요. 짠! 누르면은 오! 예쁜데요? 그쵸? 마음에 들어요. 이대로 이 위에 꽂아놔야겠어요. 마음에 듭니다. 오늘 영상도 끝까지 봐주셔서 감사하고요. 저는 다음 영상으로 찾아오도록 하겠습니다. 다음에 다시 만나요. 안녕.